오구야, 얼마 전에 정우성화하고 화제가 됐잖아. 그러니까 그... 정우성, 내가 원샷하면 나랑 살이 됐어. 딱 할 때 긴장 안 됐어? 떨려 죽는 줄 알았어. 데뷔 이래 진짜 그렇게 떨린 무대가 없었어. 서로 눈빛이 맞았어, 이렇게? 눈빛은 못 맞췄어. 오구야, 얼마 전에 정우성화하고 화제가 됐잖아. 그러니까 정우성화하고 화제가 됐잖아. 그러니까... 떨려 죽는 줄 알았어. 데뷔 이래 진짜 그렇게 떨린 무대가 없었어. 너무 불쌍할 거 같아. 놀아오오... 난 내 눈을 새해라... 왜 이렇게 가야 돼? 난 안 띄한 건지... 난 안 띄한 건지... 난 안 띄한 건지...